안녕하세요. 오늘은 제가 실시간을 켜봤습니다. 지민이 안녕. 근데 너 왜 히히히 세 번에 너 반박이야. 참나 당연한 거 아니에요? 그리고 반박이라니까 왜 반말. 네네 맘대로 하셈요. 하루 하이. 넌 그냥 마음에 안 들어서 반박 쓰고. 라면님 안녕하세요. 볼포님도 하이요. 진짜 하루님 왜 물음표 쓰세요? 장난해요? 그리고 라면님, 물포님 제가 반박 중이면 님들 시비 중이에요? 아 진짜 짜증나. 아 완전 웃겨. 이거 연기인데. 나 연기 천재인가봐. 내일 또 해봐야지. 시청자분들 잘 속네. 물음표 님 저격 신고 싫다가 고치 쓰고 인생 그따구로 쓰지 마셈. 님 이제 어떡하려고. 물음표 모비 다 찍어놨으니까 발표하지 마셈. 몰카라고 할 거지? 응 아니야. 어떻게 알았? 가 아니라 잘못했어요.